오늘 충주에서는 컨테이너 화재가 뒷산으로 옮겨부터 하마터면 큰 화재로 이어질 뻔했습니다. 건조하고 강한 바람이 계속 이어지는 만큼 산불 예방에 각별히 주의하셔야겠습니다. 안정원 기자가 취재했습니다. 산 중턱에서 회색빛 연기가 쉴 새 없이 피어오릅니다. 소방 헬기가 연달아 물을 뿌리지만 불길은 쉽사리 잡히지 않습니다. 오늘 오후 2시 50분쯤 충주시 앙성면의 한 주유소 내 컨테이너에서 용접 불씨로 추정되는 화재가 발생했습니다. 컨테이너 불길은 10여 분 만에 잡혔지만 이 문제는 뒤쪽 야산으로 옮겨 붙었다는 겁니다. 건조하고 강한 바람이 불어오면서 불은 삽시간에 번졌고 인근 주민은 물론 산 너머 리조트까지 대피 명령이 내려졌습니다. 근데 연기가 이렇게 올라가지 않고 꺾여서 엄정면 쪽으로 갔어요. 그래서 바람이 엄청 세니까 연기가 통으로 꺾이는구나. 소방 헬기 넉 대와 대원 100여 명이 투입돼 2시간여 만에 진화에 성공했지만 만제곱미터에 달하는 산림 피해가 발생했습니다. 현재 습도는 36%로 매우 건조했고 바람 세기는 소속 6m로 매우 강해서 오늘 산불 진화에 매우 어려움이 있었습니다. 올해 들어 전국에서 발생한 산불은 벌써 60여 건. 이달 산림청은 산불 위험도를 높음 단계로 예측한 가운데 건조한 날씨와 강한 바람 속 작은 불씨도 큰 불로 번질 수 있는 만큼 각별한 주의가 요구되고 있습니다. CJB 안정은입니다.